얼마 전에 마크는 새로운 개그 쳤어. 무슨 개그인지 알아? 야, 우리 얘기하다가 와 진짜 어이없다. 이렇게 말했다. 와 진짜 어이없다. 갑자기 마크는 우리 고기 먹고 있어. 그 오이 있어. 오이 있어. 이렇게 했어. 그래서 우리 그 당시의 분위기는 다 진짜 어이없다. 오이 있어. 그런 계획 다시 안 칠게요. 마크 오이 오 오이 없네 이 그럼 어떻게 하지 않아요? 막 우리끼리 막 아 진짜 어이없다 하다가 갑자기 고깃집에서 앞에 오이가 있었어요. 갑자기 마크 형이 오이 있는데? 오이 있어. 어이없다가 영어로 뭐야? No cucumber. No cucumber. 아 진짜. 와 진짜 노잼이다. 진짜 쩐다 형. 요즘에 마크 형 뭔가 생활 자체가 재밌어졌어요. 막 잭슨 형이 막 이렇게 저희끼리 회식이었나 그거 하다가 어이없는 일이 생겼나 봐요. 그래서 와 핸드폰 보면서 계속 아 어이없어 막 이랬거든요. 근데 거기 식탁에 오이가 있었어요. 근데 마크 형이 오이 있어 라고 했어요. 그거 알아요? 밥 왔는데 오이 들었어요. 오이? 진짜 어이없다. 막형 없으니까 막형 개가네. 오이 들어있으면 그럼 오이 있다. 그가 팀 내에서 맡고 있는 파트는 팬 노잼이라는 파트가 있어요. 자, 누가 눌렀어요? 스케줄 끝나고 회식을 하고 있었는데 잭슨 형이 그때 되게 무슨 일이 있었나 봐요. 그래서 막 아 진짜 어이없다고 진짜 어이없다고 이거 어떻게 이럴 수 있냐고 어이없다고 하는데 막 되게 심각했어요. 근데 그래서 우리가 왜 무슨 일이야 근데 갑자기 마크 형이 갑자기 오이 있어 아, 어이없다고 하니까. 오이 있대요. 마크 뭐야? 입을 뒤집어 쓰고 코딱지 파요 뭐예요? I think I'm finally giving in a little love. 이 날씨는 티 익스프레소 타기 딱 좋은 날씨예요. 익스프레소? 왜냐 원래 티 익스프레소인데 영재는 티 익스프레소. 그럼 티 아메리카노. 네, 자 그러면은 오 마이 갓! 오 마이 갓! 오 마이 갓! 마샤츠는 진짜 안 한 지 한 38년 된 것 같아. 잭슨 그냥 그만해야 될 것 같아요. 맨날 하면 다쳐. 닥치는 다친다. 알았어. 닥쳐? 좀 아니었어. 왜? 내가 닭 하나 가져볼까? 마크도 이런 장난 싫구나. 호라 아주 어려운데? 김밥. 죄송합니다. 그래 저런 게 나아 우리보다. 마시멜로 같은 거 있어? 봐봐. 왼쪽 마시멜로 같은 거 있어. 뭐야? 와 진짜 마시멜로다. 우와. 야 깜짝이야. 나 진짜. 내가 잠깐 눈 떴는데 진짜 마시멜로. 여기 말. 오 진짜 말. 진짜 말. 여기 마시멜로. 말 하나 있어. 말과 마시멜로. 난말 하려고. 말 장난이었어요? 말하려고 말하는 거야. 왼쪽 봐봐. 역시. 보기 싫은데 역시 또 말입니다. 그런데 말입니다. 그런데 말입니다. 그런데 말.